আঁরার দেশত শান্তি এইতে কিয়ামত ফইয্যন্ত ন আইবো। কিয়ল্লাই? শান্তি আছে দে এক জাগাত, শান্তি তোয়ায় দে আরেক জাগাত। আঁরার বাংলাদেশত যদি সে আইনর মতো আইন বাস্তবায়ন ন থাকে, শান্তি এইতে কিয়ামত ফইয্যন্ত আননান সম্ভব নয়। ইয়া তুহিন হত্তে অইয়্যে সাংবাদিক, বিগত সময়ত তনু হত্তে অইয়্যে, আবরার হত্তে অইয়্যে, এন্ডিল্লা বউত মানুষ মারা গিয়ে বাংলাদেশত। যা হইবার মতো নয়, হইতে গেলে শেষ গরি ন ফাইজ্জুম। আরো অইন্যাইন্য কিয়ো মারা গেলে সোশ্যাল মিডিয়া এক সপ্তাহানিক গরম চলিবো, সাংবাদিক অক্কলর হাসারবাস চলিবো, এবং থানা কোর্ট পুলিশ কিছুটা গরম দেহাইবো, এই গরিবো, সেই গরিবো, ধরিবো, ধরনর ফরে 6 মাস বাদে ছাড়ি দিবো। হ্যাঁ, 2 টিঁয়া দিলে আঁড়ি দিবো, 3 টিঁয়া দিলে রুই দিবো। ইন হনো ব্যাপার ন বাংলাদেশত। তো কিন্তু শাস্তির মতো শাস্তি নাই বাংলাদেশত, আইনর মতো আইন নাই, যার হারনে অনর আর নিরাপদ নাই, দেশর নাগরিকর নিরাপদ নাই। পুলিশ অইয়্যে দে নামে মাত্র আইনর মানুষ, কিন্তু হাজর মইধ্যে পুলিশর বাস্তবে রূপ নাই, বাস্তবর কার্যকরী হনো পদক্ষেপ নাই। কোর্টর যিয়ানর লাই বুলি মানুষে কোর্টত যা বিচার আচার দে, থানা কোর্টত, ইয়ান দেশর মইধ্যে এন্ডিল্লা হনো ভালো কার্যকরী পদক্ষেপ তারাত্তু নাই, সমাধানর রাস্তা তারাত্তু নাই। কিয়ল্লা? আইন কানুন অইয়্যে দে দুর্বল। আইন কানুন ইন সহি ন গরিবো, ঠিক ন গরিবো। যদি আইন কানুন সঠিক গরে, এই ক্ষেত্রে যারা আইন কানুন সঠিক গরিবো, ইতারার গার উঅর ফরিবো। ইতারা অন্যায় অপরাধ জুলুম গরি ন ফারিবো। ইয়ানর লাই বুলি ইতারা হনোদিন যারা ক্ষমতাত যা, যারারে আঁরার দেশর 18-20 কোটি মানুষে ভালোবাসিয়েনে ক্ষমতাত নিযা, ভোট দে, ইতারা অইয়্যে দে মেইন অন্যায় মানুষ, অপরাধী মানুষ। ইতারাত্তু হাজারো লক্ষ লক্ষ অপরাধী তারার হাছে, তারার দ্বারা অয়। এতল্লাই বুলি হনিকা, এতল্লাই ইতারার নিজর দুঃখ কি নিজে টানি আনিবো না? নিজর দুঃখ হষ্ট নিজে টানিবো না হনোদিন? এতল্লাই বাংলাদেশত বিগত সময় 54 বছর যাবত জুলুম নির্যাতনর শিকার আছে মানুষ, সাধারণ মানুষ। আঁরা আগামীতেও আঁরা কিয়ামত ফইয্যন্ত যেতদিন উগ্গুয়া সঠিক ব্যক্তি আঁরা বোয়াই ন ফাইজ্জুম বাংলাদেশ সরকার প্রধানত, এক্ষেত্রে আঁরার হনো শান্তি নাই। আদিয়াত তুহিন হত্তে অইয়্যে, হালিয়া অনে মরিবান, ফৌরু আরেকজন মরিবো, তৌরু আরেকজন মরিবো। এভাবে আঁরার বাংলাদেশ চলিবো দে। এডে দ্বিতীয় হনো অপশন খোলা নাই।